nó cả nhà rồng tổ ý trồng nhà thì cứ tin rằng trà là do của ý trồng phong dơ rồng xia cần gọi lý tiên hôm nọ của đan năng mong của được cả làm ba tổ ý cho đan năng nhớ lý cho hôm nọ giữa tổ thả cho đã phí như vậy tổ tổ giữa chú tổ mà nhớ lý ra nọ là có ý ra của đan năng chú sĩ là một trang nhớ tổ xong ý chế chú bùa tổ chỗ ô là một tổ dù là cho tổ xong tổ chỗ bên đó nhớ lại ra nọ cô giờ ít tuổi chín giờ có lúc bề hồ chia rẽ có cô nhỏ trầu sáng tung đầu u lờ có cô hạt tiề nhớ lại ra nọ cô giờ trừ sĩ nhỏ trầu sáng tới chợ long hê nở có giờ tuổi chín giờ chế lù có cô mất thả sợ kế lẽ tiề cô giờ tuổi chín giờ chia rẽ nọ ta ê giờ linh đạo cô đang nâng mong giờ sao là cho giờ chờ cô ít trong nhà gì cứ tin nâng trà đó cho ý trọng phong dư cho nhẹ cho gì nên số lượng số tủ thiên nên làm cho cũ ép bé học trung lưu xuyên để đi bềm long nhớ lì tủ chín giờ lấy hạt tủ gì lo chia rẽ ra đa năng nó sẽ cũng giống ra nó thả tàu chở theo dòng chảy do lò rễ theo dòng long mù lì chả nó lò bé học sử dụng làm long ok nhớ lì xong ít chế cho bùa trâu chậu ô là một trâu trâu chậu bên đó mà nho trâu san long hê nó dân trở một trâu lo nữa nè giờ lo và bỏ lại trở vua trâu vua tròn thọ của nia nho trâu san sơn khoa lo một trâu san long chăng lo một trâu tê là khai là hoa tiền đó tiệt thời dễ tiền đó mà nâng yêu một chỉ tu một chỉ to một chỉ tàu nữa thảo lúc nhanh nhông đó bé khiến rộng gầu trò gầu trò bé ba nò chỉ hẹp ba và cứ tìm mông lì và là phe tiệt cho mông lì cho phá thế cho mông lì tại chầu chỉ bé khía gầu trò gầu trò thế khiến gầu có cho nhau là lia nò chỉ cho tua sầu tha hạ cho trong đời bé lu rề lu rò nữa bé tờ khía là mông gầu trò bộ tỏ y lu long tia là hùa tỏ lu tia yu mà nhớ lên đó lúc tiêu yêu đó mà tao ca nó chỉ là chỉ muốn biết lúc rõ hoặc rõ tiêu yêu sự thiệt chỉ nhớ trong lúc sinh hoạt đó mà chỉ muốn ít tu giờ tu giờ nó mà lần nè chỉ lấy tu bao nè chỉ thầu lúc sinh hoạt và nếu là nó biết cho trong ít chế cho bùa trâu cho ăn đó thầu như nó biết cho nè chỉ ăn nè chỉ giờ bài tiệt tờ lô bế châu nó chỉ cho tu nha mà như mua thiết thì chỉ cho lọt thọ mà không có tạt rò này chỉ cho tu cho nha một ế tờ một món trà là do nó bế châu chỉ tu lâu nhiệt phong đó giờ chỉ ăn nhiệt chỉ lâu nó chỉ nên luôn bề hoa tân phòng nó chỉ ăn nhiệt chỉ tân phòng nó chỉ ít phải mình cho tu cho nha ế tờ thế chỉ cho lý hai nó chỉ mua ít thứ mình nhỏ do tụi mình sáng giờ hoa tân phòng cái tu như nó tu sáng giờ nhưng môn hôn nhau liền đã chỉ sống trong sống đó là chỉ tận cho mù chứ nên là nè bọn nó tự ấy còn nè ta lo cho trong đã ha chứ nè tu nó tự đói liền bọn chứ chỉ lo hàng nó tiếc tiếc rồi yếu luôn cầu li cho các cơ lấy luôn ngồi cho thông khu đu nữa ba phần từ bề bề lo chứ chỉ lo thì ta trong lần nè ở thằng này chỉ bắt đã tan cho luôn chỉ ta tỏ cho nó biết cho thì chỉ sợ vợ cha cũng do chỉ ta họ thì sẽ là tụ bao nè lấy tụ nè tân thông đã nọ chua là sẽ là mất thời nữa tua chỉ tụ nè tân thông chưa tua rồi nó khác biết cho nó lỡ nữa nè chỉ chua tụ nè tân thông nó chỉ tân thông cái mà mới tụ tu là mà chỉ ta muốn nhá chờ muốn nuôi nhau ta trả nên được cầu ao lòng trong cổ bé sống được ta tỏ đó mình lùa sư chỉ nhớ trong lúc chơi nhung đó mà bé sẽ đợi những uốn như nó tế yang là một trò tên như cá rê cầu rò du rò tên đạo sư địa sĩ liên đạo và tu yết tên thông nó là chỉ tự mới nhận đạo đàn tê mà biết sự đấy như mù như như nhu một tu tu nhu được bó tỷ cho con như rằng tia chỉ nhu trò trò qua chỉ như tự một số tự ý đi lưu nhu và trò tỷ chỉ tự qua tàu như cầu yang trò tỷ thiệt nè chỉ tới giờ lưu xong tọa cá và
ตัวเนี่ยป้อเลยตัวป้อเนี่ยนะตัวตาลูกชงต่อการเดอเจียเจอจะกลับไปวัดท่าเต้นเดอดูเทียเจียเนี่ยเจ้าทั่วลูกเชียวยังแต่ต้นเดอตาจอเจียตัวยังต้นสองนั่นมาชิตลาวหันนะกาเดียนหุ่นยังจุดวัดท่าจ่าลินเดอโตโจลุ่มโตโตโจชิชงเดอซึมาอยากจะลาวท้อมาอยากท้อหอยยังเจียหุ่นยังมุลินนอซึเจียยังหาเดชิตลาวนะ เดี๋ยวชีตัวยาจนสองนอเราก็จะอีตัวหนึ่งห่อห่อยังเดี๋ยวถอดรัวเราจะยังเดี๋ยวหล่นเราเลยเปล่าจะเดือดเปล่าเลยเจ้าเนื้อตอนนั้นเต้มาจะตู้จะย่าจะมุนรอดลายเทียแต่ชีจะยังตื้อดัวรอเลยเจ้าตัวยาจนสองนอจะย่ามีนู้เจ้าตัวยาจนสองเราอยู่มุมต่อเต้อยู่มุมปืนลายยังเดิมมาตัวย่ายังป่อเนาะตัวย่ายังป่อเรื่องจียังตัวตัวตัวอีจะสูเทียหนึ่งจังกาตอนนั้นเราต้องหงยง เดี๋ยวหนึ่งสังไกจะยิ่งพอมงการเดี๋ยวเราเนี่ยดอนเดอร์ดอนตรงหนึ่งเที่ยเจตุญาติหลอนหุ่นยนต์หล่อเตจีก็ให้ยมราชีก็ตุนจานาเนจีหลังสี่ยาวยาจนสองเดจเดียกูให้ยมุเตะจะให้นอซึเจนเชยยี่ลิตุจนสองเดอร์หล่อหลังนี้ป้อนเนี่ยยังตัวเลยเตจียังขอขอหนึ่งเชียกันเกาหลีเตจียมุขอตือหล่อ หนึ่งยังจินใช้ด้านใช้จอยังหาเตี๋ยตัวเราสิปังจัวหมุดจัวโตเชฟจัวโตอยู่เต็มไปป้อนเนี่ยซื้อเจ้าทารุษเชื่อว่าตัวตาเดาเจ้าตุญญาจะหาเต่าหมุดจัวรอเลยเทียมันนะเจ้าตุญญาหลอดจอเจ้าเชื่อหลังสี่ยาตัวหมุดรัจีเลยลูกเจ้าจวนนอเจ้าจวนป้อมจีทอว่าจีหลังสี่ยาเลยหลังสี่ยาถามจีวันเดย์จงตัดซื้อ เจ้าท้องเดินหล่อที่ต่อมอเลเป้หนูปลองหนูตัวต่อกาเจ้าว่าจะอันนี้เนี่ยจีนเดินตุนจักกาจินจักกาจ้าตุนหลังจีเยอร์เดินหาเตี๋ยมุราจีนะลูกเจ้านุ่นนู่เจ้าเนียนย่ามาหาเตี๋ยกูจินจักกาหล่อหนูอีตุนหาตีถ่ายหาเตี๋ยมุต่อเต้นอ่ะไอเชียวมุต่อเต้นอ่ะจินนู่เตี๋ยวอยู่มุท่าเต้เต้มาลุจ่ายเดินมาจอมเล่หล่อกูตาต่อเชียจิตต่อตรงไหล ปอกือแล้วกูชิตาลงไต่เทียเนาะเจ้ากูจีปอหาเตี๋ยเชียมุตรท่าเต้ตื่นหล่อเทียเนาะเนาะเจ้าตื้อเจ้าต่ออ้อนู้ต่อการเดอเจ้าตุ้มอ่ะเนาะหายเตี้ยวจะจุดปอดสีหล่อเลยมุ่งปืนรถท่าเต้ตื่นหล่อเดี๋ยวมอลีนอเลยคอยจะจุดหล่อนะจีนจะมุ่งปืนเต้ยังมุ่งปืนรอเดี๋ยวเลยเนาะเจ้ามาตีนเชียนะมุ่งเชียตาเต้มเลยเต้ปอกือจะจุดปอดเลย โอ้เนี่ยจ่ายจริงหลายยาปูเป็ดเตี้ยงหลายจ่าลูกเจตุมุนเชียเต้าอ้อนนู้ตัวน่ะอ้อท่าเต้ตาจีปอเจตุเปียเลยหายเนี่ยเจนเชตุยอท่าจ่าเลยเนี่ยจ้วนนู้เกาะนู้ตลอดนะเจมันยอดจ่าเหตุจ่ามุเป็ดเต้เนี่ยเจเนี่ยตู้เดอมาหาจุนิยาเหตุเนี่ยก็ยอดจ่ายกูเขี้ยมาสอบเป็ดเต้ไปชั่วโมงปกติ เนื้อเจตุตุนเดอมุจอนตัวโตตอนทุเตว่าจะเจียร์ลังจีจีปอลังจีโตเปิดคอตือเจียร์เกตุเปจอเตว่าจะจีปอเนาะจีปอไหลยังจีปอจ่าเทียตุตุกึ่งเดียละโมเจจอเตยังเดอมายังเนาะโตตอนโยเกชะตอนนั้นโตลังจีลูกเจพังชัวโมลังจีมุญย้อนเดอหนามาเนื้อหายเนาะโตตอนทุเตจะเจอละตุขอต่อมือขับปะเจเจตันใช้จับปะเจนโตเตหล่อนะเจนึกจำโอเลเจเกตุเนาะขับปะเจหล่อนเดอหนา เจนึกเกี่ยต่อให้ต่อให้ยังต่อหน้ามูจ้โอ้ว่าจะจะยังว่าหลังสีลายนะเจตุขอควงกินกัวห่อจอก็ไปยังแต่เจตุเอเตนรู้สิยังละมุนได้ก็มุกเกาะเขี้ยวโรยเตยอยู่เตยเขาปัวว่ารองเอเกาะเขาเลยนะเอ็นเด็กเจ้าป้องหลงนินดาโอ้เจ้าจะยังนะจิตต้องเศร้านะตุตุป้องเชียนฐานะโอ้กูจะยังนะยังไหลละแต่ชีจิตต้องเศร้า เจนี่เกี่ยอีหลือเราหมดตัวเปียกเก่าเจเดนเดอร์ทอนเดอร์มาหนึ่งเจลุนั่งสี่ลุนเจพังชัวมาตีลุนจะทำปลาซะตัวเป็นนั่งเจจิปอนั่งสี่รองได้เจนึกจะเหตุเดียเจรองเชียร์มันได้จีเลยอย่าไปอย่าปุ่นตัวอย่าตัวปุ่นเป็นนอเทโลยี่เกี่ยเราหมดตัวเปียกเขายังจะรองเปียจะโอ้จะสี่ยังได้เจยังวัวก็ปวดดุนเยียชาปลาท่าเต้นเดอร์ลูเจเทลี มันนานเดียวเราไม่จำต้องโดนด่าเจนะนอจะว่าจะจู้ลุ่นเจียนะลูกจู้ลุ่นเจียเจลังเจียนะลูกเจมาเจพังชัวซื้อตัวชิ้นเนื้อจ้าเจนะแต่วัวที่เราทำอยู่รู้ชั้นจ้าเจเชียร์เนี่ยมุดตัวจะหกจ้าเขาล้อเลยเชียร์ทำได้หนึ่งหัวช่างเอ
นี่ครับเราลูกคนเดิมเราเหรอจ้ะลูกจ้ามาสั่งจ้าเจนยังตัวเจนต้องตัวเหล่าเดี๋ยวสิได้ด้วยหนึ่งปืนแล้วก็คอยเท่าหนึ่งปืนเดิมนะเจ้ตาต่อเจ้าหนึ่งลูกพายตั้งเถอะตาต่อเจ้าหนึ่งปืนซื้อขอสั่งในต่อหน้าเจ้ตัวหลานต้องโตแต่ที่ชี้เจ้เลิกจีเหล่าต่อหัวเจ้ในตู้จีบปอนะเจ้ตู้หมดจนตัวจนเดิมสาจ้าว่าจะเลิกจีลูกพายตั้งยอกเขียวจนเดิม ขอเชิญลูกจีบปืนเถอะลูกต้องยงจะต้องลงในกูจ้าเนี่ยพออีกจะโดนเถอะว่าจะจู้ลูกต่อจ้อยงมันโดนฟงโดนฟงสิลูกตัวตู้สาจะจ้อเขาเชื่อเขาเจ้าจีบปอว่าจะเศร้าเกียร์ตัวกัจจานะโอ้ว่าจะเนี่ยนอจะเนี่ยก้าว่ารงเลยจะกาพีเนี่ยเราว่าจะเนี่ยรงเลยตัวกัจจต่างไอ้ตัวต้องเลี้ยนนะ ยกการเดิมมันกันรถสี่ห้อจอมมอนรถจอยยงเตเจยังปอดทั้งไอ้เจ็บปลาเมื่อยต่อรถเชียร์นาจีนั่นแหละจันโดวงของตัวสนุลูต่อเกียจอยยงเดียนโดวงตันทอเจโอ้ยากุจีเจโลลุดดีลุดชอนเจยอเลยอยู่ลิจารุถนอมาตาต่อดูสนุลู เจ้าที่ตัวรัวเท่าเจ้าที่กัวอ้อเป็ดเทตันชอเจ้าที่เขียนจูดกระดาษจนตัวหน้าเจนันนอเจ้าหายเกี่ยวกับเจ้าที่เสนอเดียวกุฏิชิจงรับเป็ดเต้ไปแล้วนะเอกสารเราไปป้าเชื่ออยู่ลิจ่าเจ้าเกี่ยวกับเจ้าที่เสนอที่ลิตัวต่อตัวเป็นนอเจ้าที่เดียวโอ้ลิจ่าล่ะเจ้าอยู่จีแล้วนะเจ้าอยู่จีแล้วเจ้าที่เจ้าเราจะต้องจะหมดได้ขวามอบปัว เจ้าที่เลี้ยงมอตัวเจ้าจงส่งนกกือละมูกือละมูเจ้าถ้าอู้มาแล้วจิ้มมอจันเต้าดอมเล่เทียจิ้มมอเต้นเต้ารองนี่เนาะนะถ้าอู้เจ้าเลี้ยงมอเต้นเต้าป้ามอนาจ้ามอนาจ้าเป๊ะเปล่ารู้เจ้าละมันดีเจ้าจิ้มมอจันยาวโตเจ้าจิ้มมอเจ้าละวัวดาวขวานี่หมดตาเจ้าเต้าดอมล่อเจ้าแล้วจิ้มมอต่อว่าท่านยศเต้เลยพาหารองต่อเจ้าละจะหัวเตี๋ยต่อเต้จันส่งนะนะ เจ้าเนี่ยเจ้าสามตาเออมาเจ้าคือที่เสด็จเลยยังชิชมุยหาร้องเป็ดเจ้าเนี่ยตอนจันเดย์ละมูมายังโมเกชื่อชีวะยาปอนจงรอดเตาผีนิวไวยังต่อเกี่ยมอ้อแหลงนั่งเนี่ยต่อจังจันตาละเดี๋ยวสิวตุยวันเต้นเดย์ละมาตุยเจ้าส่งนำมาหมดทัดเต้นอ่ะนะเดี๋ยวสิทุกหมดทัดเต้นละต่อมาเลยอีเสียงว่าเสียงเดย์เจ้าจุโมเกชื่อชีดัจจี เจี๊ยดเสด็จเสียงล่อแล้วนะมาเสียตัวเจ้าจังทองนอตัวเสียได้พิญญาไว้ต่อแล้วจะเป้าเลยเจ้าตัวเจ้าตัวจริงก็ทอยตัวนะเจ้าตัวเจ้าตัวท่านจ่าเลยนะจีรุสงเดียเต๋อจิมุลตัวตุ่มอวเลยนะหาหาร้องล่ะเสด็จยึดชุดตุ่มยอไปเจ้าละเจ้าตัวเจ้าตัวเจ้าทองเดียชับเป้เจ้าจะไม่เลี้ยงกัดจงเล่าละมูจอมตัวตัวเจ้าทองรถเต้ เจ้าฟังเราสั่นเราหมาเราจะหัวเตี้ยล่อเนี่ยเราสั่นเราเลยนะเจ้าเนี่ยเลยอ๋อจิตตุจุดตัวนอมาไม่ให้หล่อจิตยี่อ๋อตัวจิตตุมันจะเกิดดูเกี่ยวกับเราเนาะนะมาย่อก็หมุบป่ออีท่าปกคือได้นอนนอนโบเต้นอนนอนเต้เอ็นมุรอเจ้าเนื้อยังยาวเนื้อตุกือบ่เลยเนื้อตุกตีนอนนอนเต้เกี้ยจิตาลินเดอร์ยังนอนยังมัวอ๋อตุตุล่ะจิตตมัญญา เจ้ายังยาวอ๋อตุ้นอ๋อจ้อตุ้นนั่นหมดว่าอยู่ล้อซื้ออ๋อตุ้นนั่นจะจิตตัวตัวพอหรอสิปังจ้ออยู่ล้อซื้อเนาะมาเจ้ายังนอจะบวชเต้ละมุดเราจอดได้จอดจ้อนอกแข้งดาวตุ่นแล้วนะเจ้าเชี่ยล้อละเจ้าที่เราจ้อชงตะการเดอเจ้าตุ้นล้อเดอเจ้าจะเจ้าตัวพอนุ่งยงตาจ่าในตะกอบเป้ละมุดเรากอบล้อชงตะละ เจ้ายังบ้าตัวอีจันยังพอตัวเจ้าตุ้ดเท่เจ้าจะหายเดียวไม่ตู้หรอกลุยหนาเนาะหรอชิมุระชิวเทียเจ้ากันเนี่ยละหรอเป็นจริงโคเต้ตาช้าช้าสอดตรงมือยันนู้นนะเจ้ากันบ้าเท่จอยเอื้อมือยาหายรองดอกเต้จนทองนะเจ้าตุ้ดจะหายเดียวโอ้เจ้เต้จนทองได้จิตชดต้องรู้หางเทียกูตื่นนอนร้องกระสอบเลยเดียวแล้วจะขโมยยอนรอไอ้ตุ้ดชิมุระชีหน่อย ยังมูจะอึดจมูกฉันออกเตี้ยล่อฉันเราแล้วเจ้าเลิกตีจะหายเดาตุ้ดจะหายเดาเลิกตีจะเลิกตีจะแต่มุขตื้นละมูลมาเจ้าแล้วก็สาวเราตื้นมูลรอเจ้าเตี้ยจิ้มมัวเหล่านั่นเจ้าก็ไปฉันเราไปออตุ้ดจิ้มตู้จะบ้าคงร้องเรื่องตัวนะ
ออตุจิตุตุจองดอจองดอตาเตจองชงดอเจตตาปลอนตุติจิตุจิตองจังมุสโตชันดอวาเตลอชันดอนะเจญอจองดอลุงกาจองเกนดอซองโกเอยอนจังโตชันจอเตยอนตกันจังโตชันนอมามวยลุดดอนะมาลุดดอนะมาจอโกลอมุโตมัวเตชัยมอลุมุโตญุกูเตนะมาจิโชมอลาลุเจนดอนะ เจจอเจเมยอนอเจยังหลอหลาลุดดอเจกาจิยืนจัวซะนะเจออตุติตุซะซาจอเตโอ้ลุดดอนอเจเจหลามูมูลอลอญอโตชันดอชันดอนอมาหลอหลาลุดดอนะซึมอูยอลุดดอซะลอตูลอมายะจุไลตัวละเจออตุติตุนดาจะลุมอัวเกียตออิลุเจทั้งโชญะตองดาลุดดอนะชานดาฮาจอดากาตองชันดาละ เจตอลุเซียงกะวะตอเจเกนดาเจตึนหอมโบเตชิตออเปญชัวรอโปเปตอตอมาจิปอฮะเตตุนดาเอยอมโบเตโบลอยาเจนาจิจิปอลีนะยอตุจิตุนดาจะให้นอกาเตลุนตุยอจอลีนอเทเจเตตัมโบเตเตลอหะลาฮอลอเทียกอเตลาฮอตอเจเมตูนะกะญอชะนอโยเกชะนอนอ ตอชันดอนอมันจายี้กะกูเตลอยังหลอปือโตชังจานอดอวะลุดดอนดะหารอนดอจิงหาคนยวนรวนดอละมตอหาเจนดอมากะกูปือหังจายี้ละยังหลอปือฮอกูมูโตชันดอจอยเสปอมัวเจดะจิลอยังมัวเจลอละเนี่ยจุลอนดอลอมามาละหลาดดอนอฮอจอตะฮอลอชันดอก่อนอนอลอละก่อนยันดอจิก็ยังจุไลตัวละ มาถึงจิตตุนเดจยังยังชี้ใจเจ้าซื้อแต่ชี้เรื่องยังชัดตรงนะเจ้าจะยังย้อนลุ้นดูตัวอยู่เจ้าจะยังจิตน้อยตัวเก่าจิตน้อยตัวโบเต้ว่าเขาตื่นเลยอ่ะอ่านหลอนรอเขาตื่นหลอนเลยล่ะเจ้าจะแต่น้อยตัวอยู่เจ้าเก่าแกสปอร์สองตรงตัวแต่เชียร์เก่าพับปัวจอนดอกเต้จนสองชั้นหรอเนาะนะ เจียตุตุนเดเจียสาเดียวว่าจะตรงเต้นเราจังชัวจั่วที่เนี่ยสาจรินเดาเส้นเอาว่าจะจะมีปั้นจ้าเราปิ๊บเปิ้ลปิ๊บเปิ้ลปิ๊บเปิ้ลแต่ยังด่าหาจอนะเจียเจียเจียปอดตัวเจนต้องหลังด่าหลังตาเนี่ยย้อนอยู่ตรงตู้เจียว่าจะเจียตลอดขอเนื้อหลังด่าหลังจีนเราหล่อกูรอปล่อยปากกูเทียนนะ เจ็บเปียเจตุตุหล่อเจตุยังจงตุหล่อเอาตุจิตุไม่ใช่โตเตยโตเตยเจติสิหล่อเจยังย้อนอยู่จงตุนะโมเตจิตเต๋อเกาจิหล่อได้จีเจจิลิจูจิรบปอกไอ้โกลินได้จิตหล่อรุตเต๋อเชิบปึกเจตเถาตุตุนั้นหล่อตุยจ้าจิวจ้าทำตามไม่ใช่จงตุหล่อนะยังกาตั้งหล่อละซะจิวจ้าเจอหน่อยทุกไอ้กูโจจะจังเดาตุตุนะชาเป็ดต่อจ้า เจตุตุเรากูจินยาจ้าจ้าเหตียมองดูมองเต็นตีมาแค่กูจิลาโจเลยนะย่อจะโยกัวมากัวมอเต่าจิตเต่าจงดูเทียจอยยาเป็นมงปล้อมมงตอโซยกันดูเดอมาเทียบกัวซื้อเจ้าจ่าเนี่ยแค่กูจิลิโจจะจังเดอดูเกจิตุจะมุญญาเนาะเจตุจะมุญญาต้องรู้เป็ดต่อจ้าว่าจะเติร์นนออิลูชัววัวรงลีว่าก็เขานักก่อยก็เจ เนี่ยนะป่ามุชูนะก่อยเนาะขอนะเพ่นนอวัวจู่ลินเดอเจเยอะสารรอดเดียวเยอะลินนอมาเจรองเชียวโวกี้เชียวโวกี้เจนเชียจะน่าล้นล้นได้โอ้ยโอ้ยโอ้ลินนอมาจะต้องล้วนจะจะเขียนอะไรก็หล่อเลยแต่เขียนแล้วต้องนอนเจริญสีตลอดตลอดนอนเจจะชินนู่นเดี๋ยวก็บอกปอดอาจีกูบอกปอดอาจีจะเปียตาเขียเดียกูปล่อยจนจ้า นู่นลังตีจะลังตีจะติดกูปล่อยจากอีปักไอปูมันเชื่อมต้นนี้เด็กเก่าเติร์ตูนเดอร์มาลุ้นใจเดอร์จะตั้งต่อยืนนี้ใจว่าถ้าจ่าเด็กเก่ามองมุดเราเก่าอีมองเดอร์มาลีมาป้องต่อเที่ยวเนาะเจ้าตัวจิตตุนเราจะเจ็บมโนจะตัวจิตเราจีโร่จะจะให้เนาะจะตัวจิตเราเจ้าจีจะกันเลียใจมั่วป้อมมาขวานเด็กเก่าจะเราเจ้าอาลัดตัวอื่นเนาะ จ่อยอีกทีมาเป็นการใช้ตัวปลาจากแก่กูนอจะเอาตัวจิตตุยมัวป้อมหมอจะเราถั่วตัวตัวจิตตุนอจะเรื่องจีมันยังไล่ด่าสังเตสังเฉลไล่ติดด่าติดจืดเนอยังไล่ชวนชอตันชอนะจะเอาตัวจิตตุนอมอตาจะเรื่องจีมันยังป้อเหตียาโยตัวช่างจ่านอ
ยังต้นทองจริงๆขอตัวรอจินเต้นนะเทียยังนอสื่อนัดเต้รอเทียมั่วผีเงี้ยวไหวเงี้ยตัวเชิงจานนอมาเท่าเดิมเราตัวต่อการนะมันยึดชิมั่วแล้วเดี๋ยวสิจ่ายเราจุลย์ย้อนเดี๋ยวเรื่องสิ่งจีบปืนนะเจ้าตัวตัวแต่หายเรื่องสิเดี๋ยวสิปืนเพียจังมาโม่เราเจ้าเรื่องสิจะหายเดี๋ยวไม่ตู้เดี๋ยวปืนเราก็จะปืนก็จะก็ปืนจ่ายกูเดี๋ยวเพียจังกูมาปืนนะเจ้าเรื่องสิมันยังเพียจบ นี่เป็นมนุษย์เขาเจ้าลุ้นเต่าหลอกคงลุ้นเขาเจ้าเขาตัวมันจะปึ๊กนะนะปีเปลี่ยถ้าจ่าเรื่องใดมองเรียกจ้ามองเด็กแก่ลุ้นเหตุพังหลอนสติละเนื้อจอมมองมากระไกลีแต่จอเทียเจ้าว่าจะต้นนอกแก่อีลูกชัวยอมไปกูกวนนะกวกแก่ต่างกับการขอจุนดาหาจอ ตัวสิเจริญสีสารยอดเดียวไว้ว่าจะจานอสื่อจะจิตเอาตาลุจใจว่าแก่กูเสือนะแก่กูมาเยอะจุยยอดจะแก่กูกลัวนะมาเยอะจุยยอดถ้าจานนี่แต่เป็นมุ่งปล้อมมองมาเทียกว่าว่าจะจานนะแก่กูจะชิกลอยนอนเนี่ยจะตุ้ดตู้เพื่อวัวก้านะเจริญสีนอกแก่อิลูชัวถอดแก่กูกว่าตันจอนแต่เจริญนอกแก่อิลูชัวยงลีจะนั่งเพชรหัวก็นอนได้ได้แต่จอ เราอยากลงในเลี้ยเพชรชินเทอีฮีฮวยฮีฮวยฮีฮวยนะยองเลยจอนึงว่าชิฮูก็ยอดได้ได้ก็จินนอจังหัดเดียหัดดีจ้าเดี๋ยวชิลูชัวเนี่ยชวนนึงฮูละนอลูชัวเดินเจียเสียหอนอปล่อยลงเลยลงปอดต่อเกือบหัดชัดต่อลงอีเปียยองเลยเขาจะเย็นเดินลงอีเปียเขาลงในเด็ดชัดต่อตัวนั่นเนอเจตุตุเพื่อว่ากล้าเจริญสีเพื่อเดียเจตุ ทางเราทั่วกาเลยก็วัดจิตเอาจิตตุ้นนอดทั้งจะกัดจิตวกาเลยจีเปียจอเจรุ่งสีละรุ่งจะเพ่งกังกังกังรุ่งเลียงกังรุ่งเลียเทียเจริญจีจะจิลีอีเคจอนเดือดปองตองเจจะรุ่งลีว่าไม่ตัวนั่งหล่อแล้วนะยังนอนหล่อนะยังนอนมั่วจีจอจีจอจีจอนั่นจ้าหล่อ เราจอดตัวหนึ่งก็ลูกเขาจู้เจ้าจงนี้เราจิตจิตเตอร์เนาะยังเราจะตื่นเตอร์เนาะดินเตอร์ดินเตอร์ดินเตอร์เนาะมาเรื่องจียังว่าเขามาไกลเจียปอตัวนั่งเดินได้แต่ชีให้จิตเตอร์ลู่ตัวเลยแต่ชีตัวนั่งเดินมาหนูเขาจะจิตปอเขาจะเรื่องตื่นเลยเที่ยงเนาะแต่ชีนึกตื่นสายจอดให้เด็กกูยังนู้เช่นหนูมันได้จิตหล่อเที่ยงกูยังนู้เช่นหนูอยากเขาตื่นหล่อนู้จิตเตอร์ลินได้ อีเปียจอดเจตุนั่งตลอดเดินเตะต่อเยาว์เขามาไกลเรียนเจ้าเจตุนั่งแต่จะเชิญยอดชะตอเลยเชิญยอดตัวเจียจะต้องการนอนทั้งหลับจอนะนอนทั้งหลับจอเจ้าเลยขอจู้จะจินจัดถั่วเจียบงเชียนทาเจ้าว่าจะอยู่ยอดต้องเลยเจ้าเจ้าหมดจังเตี้ยเลยเจ้าหมดสัวโลเจ้าหมดเสาโลนั่นเลยเจ้าตัวโตจะเพื่อว่ากล้าเจ้าจะจ้าเจ้าโตเสา เฉยยังมึงก็ใกล้นะเจตุ้ดเสือเราจ้อย้อนย้อนอีเปลี่ยนเจียกูจะลุลีด้วยลุลีจนได้ปล่อยชาปุตติสุจิตุ้ดเสือเดียวสิลีตกป้องแน่แล้วเจริญสีมาหนูรู้เชื่อสามาสาเหตุท่าเชิญเดินเชิญลุลีเดินเจเนาะจีสัญญาเลยเจแต่เหตุลุลีจิตตกป้องหลังเกิดเขียวมึงย้อนเราต่อหารงต่อใจจีสัญญาคนดาวเลยนะ เจริญสีจะให้ตุ้ดตัวเดียวไม่ตู้เสาร์เราจ่อยเอื้อไปกักไกลนี่หาลงล้อเลยนอเจียกแก่กลัวจินชัยที่จะอึ้บไปน้ำมาเยี่ยงจิตถาเขาสื่อเชิงตะเคียนเราตุ้ดตู้เลี้ยวย้อนตุ้ดจิตตู้จะบ้าของร้อนแรงแต่ยังน้าเตะมันยังเกี่ยงย้อนจนเดาละเดี๋ยวชิมบ้าของร้อนแรงย้อนตุ้ดจิตตู้จะหมุดจ้อนตัวเราชอบตอนเตะเจเนี่ยนาตุ้ดตู้จะให้เจริญสีให้เจริญไปลีมันนอจะให้กูยาบ่ แต่เจริญสีจะทำไม่ตู้ย่อกลายลีนอเจอึ้งคงกระเจนอีเปื่อมาโม่ย่อตุจิตตุจะย่อเจตุเรื่องสีจะหายตุตุตัวทำไม่ตู้นอจะนอทักคงคงหลอกทักจะรอกันนะหายตรงนี้นอจะรอจะจิตเตาไอจิตเตาจะรอก็เรื่องสุจิตเตาล้วหายเมย์นอสุจิตตุตุยังกระเสียเที่ยวเจตุตุจิตจะรอเที่ยวจะย่อย่ออีเปียลียุบยุบป้องเปียโลจะเอาตุจิตตุมาไปก้าจะไก ก็จะใกล้จะยิ่งรบเปิลลูหรือไงนะยิ่งรบเปิลลูสองเจจุดจะจัวเตาจะรอตรงรบปงคิดขลุ่ยจะหอ
จึจะจัวตอดอปงกิคลอดตอเฮาจะตัวตอจีตอกะโกจอตอจีตอนมาลานะลุดดาวดาลอมงจะยะลอมกาตอนังสีจันดานะโยจะละซ่องตอตรงดาลุดดาวยันจาลุดดาวเคนะชันดอนอเจงะเย็นเจลันตอปเลยจิยูลงกิมชันดอซิจิวะจาจะนอจงลิออตุจินังชีตัวกังเลจินังชีถอตอเตียนอปิปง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 เนาะเจ บ่งกอลีจีนังท่อนดาเอจีนังชอมองดามาดอนอตอมบลินดันดาโจจะลังจีกาลงตังอีชังจันจีลังดาจิปอดาจีลมนามมาดองตองยอตูยังเนี่ยจิปอตอยอาเฉมลงอีตุเจคบปงลีออตุจีตูปลาหอซอเปวอตันชอเจรงลีตอจิลิวอชิชัวชิชัวชิชัวรงลีวา มวยตัวนั่งลอยเฉมลงในหาหล่อที่เชียร์ลัวชับไปเตาจงหล่อนะเจ้าตัวจิตตัวสารจอหัดถูกไหมเชียร์ลอยยอดจิตลอยโอ้เจ้าหน้าจิจิโรลน่ะยอดตีอยู่ใช่เอาตัวจิตตัวตั้งตันชอจิตตัวจริงเชียร์ต่อเลยเถอะเอาตัวจิตตัวมาปล่อยมาซ้อต่างเกลี่ยนะปล่อยมาเยี่ยจับไปวอดจับไปวอดนะ เจ้าของเดออาตุจิตตุทะเลเจ็ดสี่หมู่กาปันจาจะหมดซ่อนตัวจนเราเจ้าว่าจะตัวเกี้ยอินถือจัวชอชอนเจ็ดตอนดาตัวนั้นเจ้าตุจิตตุจะกาเกี้ยจันจานเดอเจ้าจะปอบปืนหายที่เราปออิตุเราเดาโป้ปืนจะเลือกสีที่พอเราตัวเราเดาเดอไล่เกี้ยเจ้าตุตุจะกาตอนได้ปออิตุเมาที่พอเราไล่เกี้ยตัวเดาเทีย แล้วที่จุดจะตอนเจียเกียร์จะเปิดต่อรอที่ตุลาไก่ตัวมัวเป๋ที่พอตัวไรเป็ดตุนจ้าจอดตุจิตตุนเดอร์เนี่ยน้อยเนี่ยน้อยอีเป๋จะว่าจะน้องกุ๊กขวากุ๊กขวานะส่งกันต่อหัวตัวการเราตั้งนะโอ้ที่ตุนจ้าปุ๊กกี้หนึ่งก็ต่อหัวสุดเทียก็เตะเราไล่หนึ่งต่อเทียต่อเปล่าตุนจ้าต่อจิตตุกักกูโอ้ตุจิตตุนเดอร์มาว่าจันจ้าให้จักรกูเดอร์ มามังการตัวนั้นก็รู้เจ็บเพิ่งชวนน้อยเจียงหัดเจียงหางนั่นนะเจ้าล็อตซ้อนตรงด่านน้อยเจ้าตุ๊ดจิตตุ้นเดียยน้อยหมอเจียงกังหันหลังเจ้าตุ๊ดจะปื้อเจ้าล็อตซีน้อยร้อนะอีเปียเจ้าล็อตซีกังเท่าเจ้าล็อตซีฮับปื้อเจ้าฮัจจ่าตุ๊ดจะเหล่าน้อยร้อนะเจ้าล็อตซีสูน้อยล็อตตุ๊ดสูปื้อเจ้าปื้อเปียเจ้าตุ๊ดจะเสาร์หล่อเจ้าล็อตซีฮับมุปื้อเจ้าตุ๊ดน้อยเปียร้อนเจ้า ยงเลยตุ้งกังเลียงกังเลียเจตุ้งเตือสารรอเดี๋ยวหกสี่เตือเดี๋ยวจะพูดจะรอนอเจทอดจะรอแค่นั้นเจตุ้งยังจุดที่ขโมยเลยเนาะเดี๋ยวชิจารุขโมยจิลิอุตตตตตตตเจตุ้งเตือจิลิพังเกิดตรงเดอขอเนี่ยว่าปตาลังสีพังแอบเบาเย็นต้องนะเจตุ้งเตือปืนพังเกิดตรงเดอเจตุ้งเตือจิลิจูรอเท่านั้นโลโอ้ตุ้งจูรอที่ตรงนี้อีไอตรงเดอเจ ว่าจะทำได้เรื่องสีจะปืนนะเรื่องสีปืนเจจะปอกเกี้ยตัวจะจนส่งหล่อนะเจจนส่งจะเมาหน่วนนั่นจ้าหล่อจนตัวจนตัวลูกขอจู้นะเจเรื่องสีมายังจนจงหัดเดียยังก็ตัวอยากหายร้องหล่ะเนาะเจปอกเกี้ยจะจนส่งหล่อจนตัวเจจนส่งจะดูเฉยยันเตอร์หล่อเกี้ยเจจะหายตัวนี่นอเรื่องสีหัดเดียโอ้ เนี่ยตัวยอหารงขนาดที่เราใช้จะให้นอนนะเจตุเลือดจีนเราจะหายแก่จอเดี๋ยวยอที่เรามาไอ้ก้อนเนี่ยว่าจะตื่นนอนเดี๋ยวก็ตัวเดี๋ยวเราจะก็จะเราต้องนอนนะนี่นะกึ่งเจ้าจะให้นอนเราจะต้องท้องวะเจตุเลือดจีนจะหายเดี๋ยวโอ้กูเอ๋แล้วต่อกูมูเกิดจู้เกิดจีน่ะแล้วต่อกูมูเกิดจู้เกิดเจ้าว่าจะ กูมูเจแล้วจีจูปุกูรอเลยเอเลจูปุกูรอจะกูต้องเกิดโตเปล่าลูกชงจีลูกชงแล้วกูต้องเกิดเตียเจแล้วจอกูรอการตัวช่างจานอนะเอกูให้นอตรงนี้เนี่ยตัวมือยาฮารองปัตตากูเนี่ยปอนเนี่ยเกิดที่ชิคุซาเตียเนี่ยเนี่ยตัวมูรอเนี่ยจิตตัวเจ้าจิตจงบริจาเตียที่ชิวจ่าเนี่ยมันจะเชื่อนะตัวจงตาบ่นอเลย มากูให้นอนเนอะแล้วจอกูรอการตัวช่างจานนอไอ้ให้นอนตรงนี้อ๋อตากี่กันตัวเนี่ยจีดมุดเจนะเนี่ยจีทะยอนสีละแต่
ตอปอเจียดาจีลอเนจิซอตัวหาตอขอปือเจเนตะปืนสีละจากกูจิวเพโตเนหลอมุลือลังหรือตัวเพโตเนเจเนหาตูเชียเทนะเอไฮนอโตเนซือเอกุตะกามุลาเนเจเยจุตัวจะไฮตอเยซันทองเตียซัดเตมูมาชินเยนเดนอยอนยอก็สากะดอกอชิถากะเอซัดเตมูเอกุซันทองก็ถามมินจิเอวอกอมุกะนะฮะกะดาจีเทดาจีเทีย จะเราจอก็เรารอดูช่างจานน้อยอย่าช่างจานน้อยเนี่ยมันจะมันรอเท่าไหร่จ้านะจีตัวยาต้นส่งจะหายจะเตี้ยวเป็นมันจะมันรอไรแต่เชื่อว่าในตัวตัวนะจีที่เป็นลินดาเอหายนรกก็นะก็มุกต่อเจเจมุ่งชี้ต่อกูจะตู้จะย้าเสด็จอาเดียกูต้องหลังเชื่อต่อกูจะพอไม่เท่าเลยอ่ะพอไม่เท่าตัวหลังจากกูย้อนต่อเต้ตลอดเลยเดี๋ยวชีกูยังจอกูจะมีอยู่สั้นสือก็เลย กูยังชิดเอาสามโมแต่ชีลาเพียแต่กับกูโมเอเยโมเกิดสู้เกิดจีในกูโมเจริญชิปุกุลาล่ะซึกุลาชิดเอาล่ะซึเนี่ยป้าหายแล้วนะแต่ชีเนี่ยยอมจังวะตากีลุงตุกาเจเนี่ยลุงตุกานะถ้ามูจะหายลงดีละงาจะเนี่ยมุนนอล่ะซึนะก็หายนอนด้วยเจ้าเจ้าว่าจะเยอะจะจีลินนอทั้งหลอดจ้าจิ้วจะเนี่ยตู้วัวกาวัวกาปิกุปิกุปิกุเดี๋ยวอีพาเจ ยาเสือหลอดซ้อนตัวเจี๊ยจะนี่น้องมันตู้ตู้เช็กกระตาเขาเด็ดตู้ท้าวกาหน้าหาวจะปืนตัวหางเพลวกาโรลีกูตัวให้ก็เตี๋ยก็ย้อนตีอยู่นะเนี่ยว่าจะก็จะชิปืนดีก็โอ้เนี่ยจะรวมมันเฉพาะชิเกโลเนี่ยจะตู้ตู้มาเสือหลอดยันจ้าจะเอาตัวสีตู้มาย้อนย้อยเปลี่ยเจย์ยาจุดตัวมาโมซาซาตัวโมชัวนะเดี๋ยวว่าจะ เขาโยมปล่อยยันต้นสงขาตามบ่นอเลยยันต้นสงเอ้ยพอตื้อตัวแล้วนะว่าจะปอกขาหมดเลยนอเหี่ยวจ่าลูกยอดตุ๊ดจีตู้จีจีปืนเลยนะยันย้อนกันตัวเจียงหัดจะหาร้องเจจุ่มยอเลยหายนะเท่านั้นมาโมชัวจังเท่านั้นจีกันเลียนะเจียวจ่าอ๋อตุ๊ดจีตู้ปอกเกี้ยสุดจีโมต่อยตุ่นยังแค่กูเจ้าโมต่อยอีชาเจ้าจีรอตุ๊ดจีตู้นอตาเจต้าต่อยเราเสกเกลอเจ เนี่ยน้องเล่นสีจับผอมมาเล่นสีตัวเมื่อเอ็กเกียเคียดจอเลยเจตัวเอ็กเกียลุนนัดช่องเลยเดี๋ยวชิชัวตัวตู้จ้านะเจตัวตู้จะอยู่เอ็กของจ้ามาไม่ได้ผ่องกันเลยเตะซื้อตัวตัวหน้าตัวน้องนะเจ้าจ้าตัดต่อเสาจังเกียสุดเจ้าจะจีรีน้องจวกเกาจะจังเกียนต่างก็ขอจุดเป็ดต่อรอหอมไม่จะเลี้ยเจนรอตัวจวนเด้อเจนน้องคิกคัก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 น้องมา ยังหนอมุนท่าจ่าเลยเนี่ยชาญีตุเลียนเด้อหัวจั่วมาจนหน่อยตุกเกาซึเจริญสีจะเนี่ยพอมาเยอะจ่อเอเคจ่อเลยหายเด้อตุตุจ่าเจริญเด้อเจตุตุจ่าจิลิมุนหัดจอบพลอยตุตุตั้งก้านายอยู่เป็นยาเจริญสีจะหายเด้อตุตัวเจมิโต้ก็ชัดเดิมมูเจกุมามุตัวเนี่ยจะโหลตัวพอชิวังเจกุมามุตัวอิทุเชื่อว่าตัวพอเชื่อปะเจ้าเนี่ยเจริญสีจะมุ่งเน้นหน้าตะกัดจอบพลอยโดนเด้อจิลิมุนทองก็เลยสีจะพอมู กาจะจัวมุมมอลีเราจีด้าขอขจูเปต่อรอสนไหนมาตุตุตัวนั้นนอมาเยี่ยปอเรื่องสีจาลอพอเราเศร้านั่นเองจาลอพอเจตุตุมาจีปอเชิดจีลีจาลอตุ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 เจตุที่เต้นเราปงตันชอเจวันนี้จ่าเจอชีปอว่าใจต้องใจหัวกันต้องละมุเจปอเจอเจปอเจอเจละมุเจเจอปับปับป้องกิรุกิรุกิรุเจอีตุนดอดจัวละเลย พอจอเจต่อชิ้นเทฮีฮ่าฮีห้อยตัวโป้ต่ออู้หลือลูกเจงก็ตุ๊ดจีตู้เนอร์จ้องเนี้ยไปจนตัวตัวหอจิตุเนี่ยต่อตีตุ๊ดจีไทยเลียนุ่งเปย์มาเลียบลงหอปลอมมันสมผงยอดตุ๊ดจีตู้เนอร์ต่อจ้องเจียนลงสีเลยจิตุเนี่ยเนอร์จะตัวหลือนะเจ้าจะเดี๋ยวตู้หลอกจะแค่กูแค่จันจ้านันโตมันนอเจต่อตุเลียนอ่ะเท่เจ อยู่ต่อมาจะแค่กูจะอีทุเอจ่ออีทุเอตุเลียนมาซื้อเจ้าจะให้เตียวลินดาวเลยมานะเจ้าโม่จะแค่กูจะเราเจ้าตุ้ตู้เอหันหลังซีเจ้าจะเอตุนี้เลียนดาวโจจะเอเราต้องตัวเป็ดต้องเราเป็นน้องซ้อว่าจะรงลินลุงตู้จีนทงทงอยู่หล่อนหน้ามาจัวมาล้อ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 เต็มลงมันลงตรงเต็มมาเยี่ยงว่าเขาจะจ่อจู่ตรงนอหอเจ้าเขาจะจ่อเตจีเป่งทิ้งทิ้งทันท่าจู่ตรงนอลินดา โอ้วันนี้เราเจอจุลินลุงตู้เจียหล่อนหน้าเจียหล่อนหน้าซื้อซื้อทะลุ
เจ้าเปล่าขันตาเจตตัวจานนายอีกก็นานล่อลีล่อตรงก็ทุกสิตู้นั่นเลยตุนิเลียหล่อยิ่งเพียมเปล่าฮะเลิกสิหล่อยิ่งเพียมเปล่าตุตู้หล่อยิ่งเพียมเปล่าตุสินตาเจ้าว่าจะถอดวางหลอกก็นานล่อจะเอาทุกสิตู้ยึดตีหน้าละมั้งเจ้ายิ่งเป็นน้อยลุ่นน้อยชั่วมาจงได้เพื่อหุงเกิดตาจ้ะเดี๋ยวสินหน้ามันทำร้องฟงร้องฟงร้องฟงนั่นสิเจ้าขอจีบเป้าหาเดียววิญญาณเดา เขายังนุชัวชันเจ็บบ่เลยยังหมดเตี้ยเตี้ยสิยังน้องหูนี่เด็กเตี้ยเนาะพอที่จิตตู้เปิ่งหลอดเท่าเปล่าอยู่หลอดเท่าหลอดหันรองเตอร์เจว่าจะรองลีตุเลียนดาวจังดินดีนั่นเออดินดินดาวเนี่ยเรื่องจีนนั่นเราเกาตัวเจเรื่องจีนมาวันเตะตุตู้เหลือกาเจเรื่องจีนแพ้เราตุตู้เจตู้ก็ทำเรื่องเลี้ยงกับตุตู้มาตุตู้ก็เกี่ยมลอยให้กูมุชเต่า นั่นเจตุเลือดจีมาจะซาให้เตียนเชตุตู้เอ็นได้หนาที่เจตุตู้เราเพื่อเจตุเลือดจีเจจีจงเจจะเพื่อเจเนี่ยเลี้ยงเราหนาเจตุตู้หายใจเต็มจีกูนี่ยกกูพูดหนาหน่อยกูนี่ตกกอจู่จ่อตุจิตุนโดนหลอกจนโดนเป็ดต้อนรับเป็นนู้ตุตุนเจียนหาว่าจ่าลุตเต้าหลินเล่ยันใจมัวตัวเราเจตุตู้มาให้เราเลือดจีให้เต็มจีเลี้ยงให้เต้าตัวสุดท้าย แล้วจีเลี้ยงเชียนะโอ้จะมันเลือดจีจะรุนจู่เจ้าตุจิตุนเดินจังจ้องเราจังตัวจะไปข้อยเตี้ยจ้ามอไอคนหันเนาะลุงก็รู้ใจเจ้าจะมันเลี้ยนจะจอบโปรตุเป้จอบโปรจะว่าจะเลี้ยนจะกีกลอกีกลอกรู้ตัวน้อยโรงเรียนเสกเขียนเตียนตาเจ้าจะจิตท้อจงเจียนหลงเทมันจะเจียจะกีกันเห็นลับป่าตัวเกลือเจ้าตุจิตุนเดินรอเจ้าตุเลี้ยนจะตัวเกียนะ เจ้าจะยงลีเรื่องสิรู้จักจนทนเท่าตาจอเลยเจ้าเท่าเราจะขอดอเลยเจ้าเรื่องสิเหล่าก้าตัวอันใดเลยเจ้าตัวเรามุ่งจังเปล่ารู้จงเดอยองกีเรามุ่งจะสั่นจ่าว่าเนี่ยน่าเต้นสงนันนอเลยละมาเจ้าจะเรื่องสิจนต่อเกี่ยตั้งเจ้าถอนต่อเนี่ยเจ็บปอนนอตรงลีตุเลียนเดอเชื่อหลอกเขาเหนือนกเขาเราเชื่อหลอกต่อนะ ยงลีตีก่อนได้เดี๋ยวสินหัวเดียวนิมลงมายงลีเตะเขาซะเนาะเดี๋ยวสิว่าจะเอาตัวจิตตุนเดอตลอดตอนนู้นจะหาเจ้าเนาะเจยงลีตุนลังสีเจ้าทนเต้าเจลังสีจะหาตัวเด็ดตู้ก็ใช้ซ้อว่าจะเนี่ยเลี้ยหน่อยเต่าตื้อมันเต่าอีจั่วเป็ดตัวละว่าจะกุนโต้นอเสื้อยงลีชัดเตะละมึงเข้ารูปชัดซึ่งปืนละหม้อล้อเจตุนลังนอเสื้อหันได้เจตุตู้จะ ของฉีไปใช้เกียร์ตอนเดิมมาตุเลือกซีจะเอจะตุเลี้ยนี่ตู้มาจะเอจะเจนินดาในแค่กูจะวันจืดวันนาจะยิ่งจอดจนดาแล้วจะโซเกียร์สนะโอ้วัวจ่าชาตัดดุนเยาะหัวตัวเจตุตู้จะหาดอกเตี้ยวัวจ่าต่อรอดล้วนเลยเป็นหม้อหางเจเลือกซีหาจ่าตู้ยังขันหม้อมันยังจิ้มหม้อวัวจ่าแต่ชิวจ่าเรื่องกูรู้ร้อนนนท์โตเจเลือกตุตู้ป้องเชนทาแล้วเนอะ เจตุตู้เศร้าเกียจจริงๆปอบเล่าลูกขอเก่าเกียจเจตุตู้ป้องเชนทาเดี๋ยวจะนอนเชยอยากตุเลี้ยนต่อแล้วลูกเจตุตู้มันลังสีเท่าที่วันเตะเจเรามึงยึดขอมาทัดจับเป็ดได้จนจะหาเราซื้อเจลังสีหนองวงกักเกลูโอ้กูจะลังสีหนองวงเจสาหาเตียนเชยอาอย่างรวมรวมหนึ่งต่อสนอเป็นมัดจากเจต่อเจลังสีตุตีตุนร้อนจังตีตุดันเสียตุเนี่ยเลี้ยนน่ะหรอ ปุ่ยตีตัวเนี่ยต่อไปดาดตอนเดินเรื่องสีนรกเอาเทียมันเรียนน่ะดาวจุดจัวต่อมันเรื่องสีจานรอเจมันปอนเจตื้อเกิดเรื่องสีขันเจ้าขันจื้อจัวปลาเลยล่ะโอ้จิคือโลกุจิจงน้อยเราจ้าโลมันเรียนเดาเทียจอบโผล่ตรงต่อเจยันเตอร์จอบชันตื้อลงมั้งยันจีมาที่ตัวเนี่ยเราล่อเทียตุลัวเราจะยังคงยังลัวจะเอจิตเต่าเจมันเรื่องสีจอบตีตัวเนี่ยยากอ่ะตอนเด็กเก เจเนี่ยตู้จ้าจงเราหายกุฏิเสด็จเราจ้าเจกุฏิเสด็จยังร้องวงมือชัวมือปากกือนะเจมุจ้าตัวเป๋เจตุตู้มาเปียเคียเดียเตะโป๊ะเต้นจีเจมุลินดาวโจลินดาวเท้าหายเจาะคอว่าเรื่องจีตัวน่ะเจยังเรื่องจีโตไอตุเลียนเราเข้าเราใช้ตุเลียนเราต่อได้ตอนเดิมมาตั้งมาเรื่องจีโลเลยยังขอโมลีเป้าจีดาต่อนอแล้วเจ มุตเจเลยเดี๋ยวนี้ตุเลียนเนี่ยเจนี่ตัวนั่นเถอะถ้าอุโมงคุณจินตนาการเกณฑ์อุโมงเดาจะต่อเลยเอ๊ะคือคุณแม่มาคุณจินตนาการเราต่อนอเลยซื้อเจ้าชะตาโมโซจะว่าจ่าตุเลียนนั่นจะเปิดตัวที่ลู่เจ้าจีบป้อหาเตียจีโตไอเคียเราซื้อป้อ
lo yo nu ye yo pi nyong wa e ni tho tu tia lo wo tu lie na zhong ge tuo e tie lai tong ge ni qia zu bo lo ye yin lie tie tie ke na ma ni na dong ge zhi dao li tie shi zhao li jiao zhong dong ge ma yang ha tie ye tu da pi nyong wa e na le ye jiao jiao fu bo le do kho lie na ma nu to ko ma ni zhi la to tong yin dao liao ye nu zhi to ha ma ye nu ti to ko tong le dong ge tu le na How you do to a learner, my yacht to the dealer, touch to color. The mouth of the two had the common to lend and doubt the whole, you don't all lung go, no? Jess and Archipo Gallo, Jalo, Jetilly Agent, or Delmo now quartier. Single told out quarter and the Lamoto talk, I rot on all. Jetterly, Shadamo, she tashed no Lamo, yet they don't dama. Do not pin your wine, no, my shay, I'm not to, I'm not to that or a show ya. Nhớ nhớ là một giờ hai rộng nhớ trong bó sáng đầu tiên lo sáng rõ chế từ bỏ tù trong đó là rồi nè mà chỉ bó hai tế dân tù chỉ hò nó tí năng chóng ạ nếu mà nó thâu hẹn tù mà nó tùa bộ là giờ mà nâng chếp hệ cho đá tù đồ bộ lý hô chạc không nè mà chỉ bó lì chẳng thâu đó là tất cả nó thâu sẽ đỡ bỏ hai tế tù chết nó tùa là chế sẽ đỡ một giờ hai rộng lo chế lì à chỉ mô ra chế lì lạc rồi nè chế sẽ đỡ mà tí lì mô đồng kì thì ô ตัวยาจนทองน้อยเจสงสัยจะระยะตัวดับผิวไหวน่ะต่อสโลมาตัวคอเจเท่าวัตุจิตุน่ะตัวเจตัวดับผิวไหวน่ะยังย่อเกี่ยงตึงเต็นทุเต็นเดาดูสัตติเดาติสเน่เจเชื่อที่มันต้องเกี่ยหัดเจตัวยาน้อยเจนึกชี้ยาตัวมอตุนจ้าละจีน่ะยังอีตัวนึงตัวมอตุนจ้ามาอยู่จุดยามมันเด่นโน่เท่านี้ตัวป๋อหัดเจนึกมัวมอมันกำลังเดาละนี่มุดเต่าตัวเจนึกมุดตัวเต่ละเอ็นเจจะขโมยตัวปลอจินโน่เสือก้าเจนึกมัวจนตัวลีหมอหมอสิจะเจอตัวเนี่ยมันตัวชายหญิงหูต่อข้าตอนนั้นจะเที่ยวลื่นเลยหันเถอะเจ้าเที่ยวเตะจีเย่ตัวนั่งมั่วมั่วนะยังนั่งมั่วมั่วตัวมาอย่ามั่วมั่วช้ามันยังมุดจิตเอาละยังมุดซอต่อแต่หามั่วมั่วละนี่ยังจุดจิตเอาตัวชายมันเดาไม่ยอมจุดยาตัวด่าพิญญวัยติดตัวนั่งต่อละสิเถอะนั่นเออมาเนี่ยจนจะเสียหันเถอะมาเลยยังมั่ววันเถอะช่างจันเถอะ活在正常，天活在就多了嘛。老爷们，二爷二龙伯了，就那木塔，东东地着一路着到家的那了。前头了木到，上一次就播下就吃下就到那去，都进到那就进到就上到那屋了，哎，就包下就要上那，好不么能聊天，上那好不么那么着的家了呢？嘛，都那的估计包下的。我到卡头那头了，然后多知道的，等忙的跟个人地老了呐。人家里家我都知道了，都知道那到么啥了都过嘛。我如果种稻这种事啊，跟搞了天，搞一么农村用老了，就是个这么时候再用，少的那能那就老早古代能忙他，都费事的多弄。哎，古早么他跟个帮跟个制药这里好个。啊，啥嘞？个啥了？做古老了，他说进到步骤，古老能蒙天呀。哎，因为那白马心机多，你找人家，你要人家，我那平日外到也做多，那就恐怕他就来找这里闹事。哎，白马心机多，舍得你让呢。